바닷가를 걷던 소년이 검은 포도송이 같은 알덩어리를 발견했습니다. 조수가 빠지면서 바위 틈에 갇혀 뜨거운 햇빛에 상태가 급격히 나빠진 상황이었는데요. 대체 이것의 정체는 무엇일까요? 소년은 급히 바닷물과 함께 수조로 옮겨 구조를 시작했습니다. 포도송이처럼 뭉쳐있는 검은 알 수십 개를 매일 확인하던 며칠 뒤 이상한 변화가 보이기 시작했는데요. 알 표면에 하얀 곰팡이 같은 것이 번지기 시작한 겁니다. 당황한 소년이 수조를 청소하고 물을 갈아줬지만 곰팡이는 멈추지 않았습니다. 그런데 더 놀라운 일이 벌어졌습니다. 건강한 알 일부에서 무언가가 깨어나기 시작한 것인데요. 소년은 서둘러 작은 새우 먹이를 줬는데요. 10개의 다리로 헤엄치는 모습을 보는 순간 깨달았습니다. 바로 갓 태어난 갑오징어였던 것인데요. 하지만 기쁨은 오래가지 않았습니다. 새끼들 중 일부가 곰팡이와 수질 변화를 이기지 못했고 소년은 남은 생명들을 지키기 위해 밤낮으로 수온과 수질을 관리하며 사투를 벌였습니다. 결국 수십 개 알 중 극소수만 살아남았지만 소년의 꾸준한 보살핌 덕분에 이 갑오징어들은 점점 건강하게 성장하고 있다고 합니다.